މިގަޑީ ފާހަގަކޮށްލައި މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ޔުނައިޓެޑް ވޯލްޑް ކޮލެޖް މޯލްޑިވްސުން ދެމުން އަންނަ ސްކޯލަރޝިޕް ތިން ދަރިވަރަކަށް ދިނުން. މިނިސްޓްރީ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން ޖިއޮމެޓްރިކްސް ޑިޕާޓްމަންޓްގެ ޑިރެކްޓަރ ޖެނެރަލް މުޙައްމަދު ޝާފީ އަލިފްދާލް ކޮމިޓީ އޮފް އެކްސްޕާޓްސް އޮން ގްލޯބަލް ޖިއޯސްޕޭޝަލް އިންފޮމޭޝަން މެނޭޖްމަންޓް ފޯ އޭޝިއާ އެންޑް ދަ ޕެސިފިކްގެ އެގްޒެކެޓިވް ބޯޑުގެ 2025ން 2028 ވަނަ ދައުރަށް ހޮވުން. އަލަށް އަމަލުކުރަން ފަށާފައިވާ މީޑިއާތައް ކޮންޓްރޯލްކުރާ ގާނޫނުގެ ދަށުން އެކުލަވާލާފައިވާ ކޮމިޝަންގެ މަގާމްތަކަށް ކުރިމަތިލުމުގެ ފުރުސަތަށް ޝައުގުވެރިވާ މީހުންގެ ރެކޯޑް އަވަހަށް ސާފުކުރުމަށް ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަން، ޑީޖޭއޭއިން އެދުން. މީގެ އިތުރުން ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ކަރަންޓާ ފެނުގެ ހިދުމަތް ދިނުމުގެ މުހިއްމު މަސްއޫލިއްޔަތެއް އަދާކުރާ ސަރުކާރުގެ ކުންފުނި ފެނަކަ ކޯޕަރޭޝަންގެ މާލީ ހާލަތާ ގުޅޭގޮތުން ނެރެފައިވާ އޮޑިޓް ރިޕޯޓަކުން އެ ކުންފުނި 2 މިލިއަން ރުފިޔާއަށް ލިބޭ ޖަނަރޭޓަރު ގަތީ 17 މިލިއަން ރުފިޔާއަށްކަން ހާމަވި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.